코란도-C 라디에이터 폭발했습니다. 세상에, 이런 경우는 흔치 않은데요. 엄청납니다. 엔진 무슨 일인가요? 라디에이터, 와, 이렇게 터지다뇨. 이런 경우는 흔치 않은데요. 엔진에서 엄청난 가열이 있었던 것 같습니다. 쌍용차 코란도-C 엔진 소리도 한번 들어보세요. 엔진 소음 엄청납니다. 자, 스톱, 얼른 고! 와, 엔진 소음 엄청나죠. 이렇듯 라젤다가 터졌습니다. 엔진에서 엄청난 가열이 있었던 것 같고요. 엔진 오버히트가 된 것 같습니다. 이런 경우는 정말 흔하지 않은 경우입니다. 물이 새거나 냉각수가 새거나 이런 경우는 많이 봤지만 라디에이터에서 이렇게 터지는 경우는 거의 못 보았습니다. 엄청납니다. 지금은 엔진을 차체에서 분리를 하려고 합니다. 엔진 한번 내려볼게요. 엔진 차체에서 내렸고요. 엔진 한번 둘러보겠습니다. 엔진 과연 무슨 일이 일어났던 걸까요? 라제다가 터지면서 엔진에 큰 충격이 있었던 것 같습니다.